할렐루야. 오늘 은밀히 보시는 하나님이란 제목으로 하나님의 말씀을 증거하겠습니다. 隠れているところで見ておられる神様という題をもって御言葉を伝えていきたいと思います。 우리는 매일 하나님과 동행하고 또 그 주님을 찬양하는 삶을 살기를 노력합니다. 私たちいつも主と共におられ、またその皆を賛美しようと努力しております。 우리 하나님은 임마누엘 되시는 하나님이신 줄로 믿습니다. 私たちの主はインマヌエルの神、主は共に私たちと共におられるという意味です。そのような神様であると信じます。 주가 주님께서 너희와 우리와 함께 하신다는 뜻입니다. それは主が私たちと共におられるという意味なんですけれども、 그러므로 우리와 항상 함께 계심으로 우리는 주님과 함께 살아야 될 줄로 믿습니다. 主は私たちといつも共にいてくださるのであれば、私たちも主と共に生きたいじゃありませんか。 인간은 죄를 짓고 말았습니다. 人間は罪を犯してしまったんですけれども、 하나님으로부터 떠나려고 합니다. 神様から離れようとしたんですね。 그러나 하나님은 늘 사람을 마음속에 두시고 계십니다. でも私たちがどんな状態であっても、神様はいつも皆さん一人一人を心に抱いておられます。 그래서 아들 독생자 예수 그리스도를 이 땅에 보내주셨습니다. ですから私たちが罪を犯すその前にすでにイエス・キリストを送ってくださいました。 그 예수님을 보내주실 때 천사를 통해서 마리아와 그리고 또 요셉에게 뭐라고 말씀하십니까? 御使いを通してヨセフとマリアに語ってくださったんです。 이 태어나는 그리스도 메시아는 임마누엘이 되신다고 말씀하셨습니다. 今生まれる子はインマヌエルと呼ばれるとおっしゃいました。 너희와 함께 하신다고 말씀하신 あ 것입니다. なた方と共におられますよという意味です。 하나님이심에도 불구하고 인간의 몸을 입고 이 땅에 와주셔서 임마누엘 되어 주셨습니다. 遠いところにおられる神様ではなくて、人として来られた、すぐ近くにおられる神様として来られたという意味です。 예수님은 30년의 개인 생활을 하시고 3년 동안에 또한 공생애를 보내셨습니다. イエス・キリストは30年の間、ご自分の生活を送られ、そして30歳の時から3年間、公の生涯、公生涯を送られました。 그리고 마지막에는 십자가를 지시고 돌아가셨습니다. そして最後には十字架の上で死なれました。 그분은 거기서 끝나는 것이 아니라 부활하셨습니다. それで終わらず蘇られました。 그리고 승천하셨습니다. そして天に昇られ、 예수님이 이 땅에 계시다가 승천하시면 그러면 우리 하나님은 어디 계시는 겁니까? イエス・キリストが天に昇られてしまったのであれば、私たちはイエス様今どこにいらっしゃるんでしょうか。 우리와 함께 하신다고 임마누엘 되신다고 약속하셨는데요. イエス様は私たちと共におられるとおっしゃったのに、天に昇られた後はどうしたんでしょうか。 부활하시기 전에 예수님은 제자들에게 이렇게 말씀합니다. よみがえられたイエス・キリストは弟子たちに言ってくださいました。 보라, 내가 세상 끝날까지 너희와 항상 함께 있으리라. 見よ、世の終わりまで私はあなたと共にいると約束してください 내가 ました。 세상 끝날까지 임마누엘 되어주겠다 말씀하신 겁니다. 世の終わりまであなたと共にいる。インマヌエルの神となってあげるとおっしゃったんです。 그러므로 임마누엘 되신 하나님은 오늘 이 자리에 우리와 함께 계신 줄로 믿습니다. その約束通りに今この場所に皆さんと共におられることを信じます。 그러므로 신앙생활은 우리가 주님과 함께 임마누엘 되신 하나님과 함께 생활하는 것입니다. ですから私たちは永遠にその共にいてくださる主と共に信仰の歩みを進めるのです。 신앙생활은 그러므로 하나님을 바라보고 그리고 그렇게 생활하는 것이라고 볼 수 있겠습니다. ですから信仰生活というのはただそのイエス・キリストを見上げて歩む歩みであることを意味しています。 그러나 인간은 눈에 보는 것에 보이는 것이 너무 약합니다. でも人間はその目に見えない神様よりは目に見えるものについていくのが簡単なんです。 사람의 눈을 의식하기가 쉽습니다. そして人が自分をどう見るかということがもっと大切になったりもします。 그래서 우리가 드리는 기도도 하나님께 드려야 되는데 私たちは祈りを神様に捧げると言いながら、 또 우리는 봉사를 해도 하나님께 드리는 봉사가 되어야 되는데 奉仕をするのも神様にお捧げをすると言いながら、 사람에게 보이기 되기 쉬운 것이 또한 인간의 연약함인 줄로 압니다. そういうふうに始まったはずなのに人の目を意識してしまいがちなのが人間の弱さであります。 그런 연약한 인간들을 향해서 예수님은 오늘 하나님은 은밀하게 너희들을 보고 계신다라고 말씀하고 있습니다. そのような弱さを持っている人間に今日の本文では、あなた方の行いが隠れているところでなされるようにしなさいと語ってくださっています。
그러므로 사람들을 기쁘게 하는 그러한 생활이 아니라 하나님 앞에서 살라고 우리에게 교훈을 주시는 줄로 믿습니다. それは人を喜ばせるためではなくて、神様を喜ばせる信仰生活をしてほしいとおっしゃっていることなんです。 여러분, 하나님을 기쁘시게 하는 여러분들의 신앙생활 되기를 예수님의 이름으로 축원드립니다. 私たちは神様を喜ばせる信仰生活になりたいと願っていると信じます。 그래서 오늘은 은밀히 보시는 하나님이라는 제목으로 말씀을 몇 가지 상고하며 나누길 원합니다. ですので今日は隠れたところで見ておられる神様について皆さんと恵みを分かち合いたいです。 첫 번째 1절의 말씀인데요. 1절 말씀을 우리 다시 한번 봉독하기 원합니다. まず第一番目に一節を一緒にお読みしたいんですけれども、日本語からお読みしましょう。3、はい。人に見せるために人前で善行をしないように気をつけなさい。そうでないと天におられるあなた方の父から報いを受けられません。 아멘. 한국어로 봉독합니다. 시작. 사람에게 보이려고 그들 앞에서 너희를 행하지 않도록 주의하라. 그리하지 아니하면 하늘에 계신 너희 아버지께 상을 받지 못하리라. 아멘. 우리가 의를 행하는데 착한 일이라고도 얘기할 수 있겠죠. 선행을 행하는 데 있어서 범하기 쉬운 과오가 있습니다. 私たちが良い行いをするとき、それをするときに陥りやすい誘惑、罠について書いてあります。 그것은 사람에게 보이려고 한다는 것입니다. それは人に見せるためにやってしまいがちだということです。 그런 선행은 그런 의는 하나님께 상을 얻지 못합니다. そのような良い行いというのは神様が褒めてくださらないんです。 사람에게 보이려고 하면 안 되겠습니다. 人に意識して、人の目を意識して人に見せるためにやってはならないことがわかります。 자, 사람 앞에서 하지 말라고 지금 1절에는 말씀하고 있는데요. 그런데 5장에 우리 전장에 이렇게 거슬러 올라가면요. 한번 종이를 한 장 넘으면 전장을 한번 볼까요? 5장 16절에는 이렇게 기록되어 있습니다. 人に見せるためにやらないでと一節で言っておきながら、皆さんが読まれた今前の章5章の16節というところにはこのようなことが書いてあるんです。 자, 일본어로 한번 봉독 ま 먼저 ず日本語 합니다. から5章の16節読みますね。3、はい。このようにあなた方の光を人々の前で輝かせなさい。人々があなた方の良い行いを見て、天におられるあなた方の父を崇めるようになるためです。 자, 한국어로 봉독할게요. 시작. 이같이 너희 빛이 사람 앞에 비치게 하여 그들로 너희 착한 행실을 보고 하늘에 계신 너희 아버지께 영광을 돌리게 하라. 아멘. 자, 오늘 6장 1절 말씀엔 사람 앞에서 행하지 말라라고 이렇게 말씀하고 있습니다. 今日の本文の6章1節には、人に見せるためにやらないようにしなさいと言いながら、隠れたところでやりなさいと言いながら、 근데 5장 16절에는 다른 하나는 사람 앞에서 하라 이렇게 말씀하고 있습니다. このように 5章の16節では、あなた方の光を人々の前で輝かせなさい。あなた方の良い行いを見て、天におられるあなた方の父を崇めるようになるためですと言いましたね。 이 뒤 귀절 차이에는 성고에는 어떠한 차이점이 있겠습니까? このように反対のことを言っているように感じられるこの2節の差がどこにあるんでしょうか。 6장의 말씀, 오늘 본문의 말씀은 외식하는 자, 형식을 중요시 여기하는 그러한 사람들이 자기의 영광을 위해서 타인을 의식하여 의를 행하는 경우를 얘기하는 얘기하는 것입니다. 今日の本文の6章1節の場合はですね、儀式を守り、そして人に見せるため、人に認めてもらうためにやっている良い行いを意味しています。 근데 5장의 말씀은 하나님께 영광을 돌리기 위해서 선행을 하는 것입니다. しかしこの5章の16節の方は、神様を喜ばせ、神様の栄光のために良い行いをしているという違いがあります。 그러므로 사람들 앞에서 선을 행하는 것을 그 행위를 금하는 내용이 아니라 ですから、良い行いをしないでねという話ではなくて、 그 마음의 중심에 어떠한 마음으로 그것을 행하느냐라는 것이 관건이겠습니다. その良い行いをするにあたって動機は何なのかということなんです。 외식하는 자들은 자신의 행동을 보고 많은 사람들의 눈만을 의식합니다. この儀式を大切にする人、見せるためにする人は人がどのように自分を評価するかということに焦点を置きます。 하나님은 우리의 마음속을 보시는 하나님이십니다. 神様は私たちの心の中心をご覧になっておられます。 그 마음속에 있는 참된 가치를 보고 계신 하나님 앞에서 사람들의 눈을 의식하는 것은 하나님 앞에서
죄라고 말씀하시는 겁니다. そしてその神様を喜ばせるためではなくて、人を意識して人に見せるためにすることを神様は報いてくださいませんし、喜んでくださいません。 그래서 인간으로부터 영광을 구했기 때문에 너희는 이 세상 가운데 그 많은 영광을 다 받았다라고 우리 주님은 말씀하십니다. 人に見せるためにする人は人からの褒め言葉、人からの栄光を受けたいと思ってやっていますので、すでにもうあなたは地上でそれを受けましたねと神様はおっしゃいます。 너희가 받을 상을 이미 다 받았다. 하늘나라에서 받을 상이 없다. 이렇게 말씀하시는 겁니다. 私が賞をあげる前にあなたはすでに地上での報い、褒め言葉を受けたので、私の褒め言葉はないということです。 다시 말해서 이 같은 선행은 자기 마음속에 자기를 나타내려고 하면서 입으로는 하나님 하면서 생활한다는 것이죠. というのは、この人前で見せるためにやっている人というのは、神様のためにと言いながら自分のためにやっているということです。 이런 이중적인 것을 가증하다라고 얘기하는 겁니다. このような二重のことをする場合があり得るということです。 이 문제는 두 가지 보상이 있는데 일시적인 사람의 칭찬이라는 것이 있고 또 하늘에 계신 아버지의 칭찬 이 두 가지가 있는데요. 良い行いにはですね、報い、ご褒美ですね。それが2種類あるんですけれども、人から褒められることと神様から褒められること、この2つがあります。 당신은 이것에 대해서 어느 것을 선택할 것입니까? 라는 것입니다. そしてあなたは人から褒められたいですか、そうじゃないと神様から褒められたいですかということ、あなたはそれを選んでくださいということです。 이 땅에서 있는 영광은 오래가지 않는 것입니다. なぜかというとですね、この人から褒められることというのは長く続かないんですね。 사람의 칭찬을 받기 위해서 사는 것은 어리석은 삶입니다. そしてそのように変わってしまう人から、変わってしまう世の中から褒める言葉をもらいたいと考えてしまうことは愚かなことであると聖書は言ってい 그래서 ます。 베드로전서 1장 24절 25절에는 이렇게 말씀하고 있습니다. ペテロの手紙1章 다이치노 베테로 1章 24, 25節ですね. 1章。第一ペテロの1章の25節。 다이치노 베드로 1章 24節 25節です. 第一ペテロの1章の24節25節を日本語でお読みしますね。開いた方は一緒にどうぞ。人は皆草のよう、その栄は皆草の花のようだ。草はしおれ、花は散る。しかし主の言葉は永遠に立つとあるからです。これがあなた方に福音として述べ伝えられた言葉です。 아멘. 한국어로 봉독하겠습니다. 그러므로 모든 육체는 풀과 같고 그 모든 영광은 풀의 꽃과 같으니 풀은 마르고 꽃은 떨어지되 오직 주의 말씀은 세세토록 있도다 하였으니 너에게 전한 복음이 곧 이 말씀이니라. 아멘. 이 세상에 있는 육체는 풀과 같다고 말씀합니다. この地上にある人の存在というのは、いつかは枯れてしまう草のようだと言いました。 꽃과 같다고 말씀합니다. 花のようだとも言いました。 사람은 영원을 사모하는 것 같습니다. 人というのはですね、永遠を思い慕う心があるんですが、 이제 우리가 보통 먹는 것도요. 계속 우리가 이것을 채집해서 먹을 수 있는 방법이 없을까 이런 걸 생각하는 것 같아요. 食べるものもですね、ずっと美味しいものを食べていますと、ずっとこれ食べたいなと思う心があるんでしょうか。 동영상에 어느 날 이런 것이 발견되었습니다. ある動画を見たんですけれども、 계속 파를 먹을 수 있는 방법 이런 것이었습니다. ネギずっとね、この美味しいネギを食べられる方法という動画を見たんです。 파를 심어서 그 윗둥만 잘라서 먹으면 또 새싹이 계속 나온다는 거예요. 育ててみたら分かると思いますけど、ネギを植えてですね、である程度のところで下から10センチぐらいのところで切って、そして上だけ食べますね。そうするとその残っているところからまた新しいネギが出てくるんですけれども、 스ーパー에서 매일 사 먹는 게 아니라 심고서 매일 윗둥만 잘라 먹으면 평생 먹을 수 있대요. ですから皆さんがスーパーに行って買わなくても、植えて下から10センチぐらいのところで切って食べたらまたどんどん、大きくなるまで時間かかりますけれども、スーパーに行かなくてもいいということです。 그래서 시험을 해봤습니다. やってみたんですね。 파를 한 단을 사가지고요. ネギを買ってきまして、 한 단을 심었어요. そして一束植えてみました。
した。 그래서 여러 개 줄을 세워놓고요. そして並べて、 오늘은 요쪽 단을 잘라 먹고 今日はこっちを切って食べて、 내일은 요쪽 단을 잘라 먹고 明日は真ん中辺を切って食べて、 그래서 한 보름 정도를 이렇게 줄 세워서 먹었습니다. そしてどんどんね、順番にこう切って食べましたね。 그리고 또 이렇게 먹으려고 그러니까 정말 파가 또 나가 있는 거예요. 세 そして 번. ずっと一周しましてね、それで次はと思ったら一番最初に、切ったところのネギがやっぱ出てきてまし 그래서 た、 이 ね。 파를 2년 동안 먹었다는 거 아니에요. そして2年間食べましたね。 2년 먹으면 잘 먹은 거 아니겠습니까? 2年間やったら元は取れたんじゃないでしょうか。 그런데 네, 뭐. 이 파도 영원하진 こ 않더라고요. のネギもね、永遠ではなかったということに気づきました 어떤 ね。 원인인지는 잘 모르겠는데 아무튼 이 파도요 먹다가 언젠가 없어지더라고요. ですね、虫に食われたりとか、で根が腐ったりとかしてですね、どんどんなくなっていくっていうのを見て永遠ではないんだなと思ったんですね 이 。 세상에 있는 것은 영원한 것은 없습니다. 世の中にはこの地上には永遠のものは何一つありません。 근데 사람은 영원한 것을 원하죠. でも永遠であってほしいと願うのが人間です。 이 세상의 것을 취하면서 영원한 것을 원하고 있습니다. この世の中で生きていながら、この地上では限りがあるはずなのにもかかわらず永遠のものを望んでいます。 그러나 그럴 수 없습니다. でも永遠でありえないんですね。 그래서 영원한 것이 있는데 하나님의 말씀은 영원하다 말씀하십니다. 私たちが永遠のものを望むのであれば確実に永遠なもの、神様の御言葉があります。 그래서 그 말씀을 내 마음속에 품고 살면 이 땅에서도 주의 말씀대로 살며 우리가 복을 얻을 수가 있고 もしこの言葉、神様の御言葉変わらないこの種をずっと私たちの中に持って生きるのであれば私たちは永遠を味わいながら生きることができま 우리가 す。 소망을 가지고 하나님 나라를 위해서 살아야 될 줄로 믿습니다. そしてこの限りがある地上で生きていても永遠の国を思いながら希望を持って生きることができます。 그래서 우리의 인생의 방향이 어딘가를 우리가 정확히 알아야 됩니다. ですから私たちがどこに希望を置くべきなのかということをはっきりさせましょう。 그래서 많은 철학자들은요 갈등했어요. 多くの哲学者は葛藤したんですけれ 이 ど、 세상에서 그렇게 영원히 행복하게 살 수 있는 건 없을까? この地上で永遠に幸せに生きられる方法はないかなと探しました。 그래서 플라톤이란 철학자는요, 그의 국가론의 이상적인 나라는 이렇다라면서 국가론을 얘기하고 있잖아요. プラトンという哲学者もですね、このような国があれば永遠に幸せなんじゃないかなということで国家論というものを書きました。 마르크스 레닌보다도 더 빨리 공산주의에 대해서 그는 국가론에 대해서 얘기하고 있습니다. マルクス・レーニンよりはもっと先にですね、先立って共産主義について語っている方でもあります。 자기가 원하는 참 행복을 추구하는 그 세계는 없을까 얘기한 것이죠. 自分が望んでいる永遠に幸せな国はないのかと言って語っているんです。 그런 사람들의 영향을 받아서 마르크스 레닌이라든지 이런 공산주의 사상이 나온 겁니다. そのような思想からマルクス・レーニン等の共産主義、みんなで分かち合いましょうという考え方が出てきたんです。 그러나 그 사람들의 사상은 어떻습니까? でも共産主義の思想はどうでしょう、皆さん。 이 세상에서 영원한 것을 소유하고 영원한 행복을 추구하려고 하는 것이에요. 彼らの思想はこの地上でも永遠のものを味わい、そして追求しましょうという思想なんですね。 그런 성경은 뭐라고 얘기합니까? でも聖書は何て言ってるんですか？ 아니다. 육은 풀과 같아서 다 시들어 버린다라고 얘기하고 있는 거예요. 違います。この地上にあるものはすべて草のように花のように枯れるんですと書いてあります。 그래서 한국에 지금 왼쪽 오른쪽으로 나뉘어진 것이 이렇게 플라톤 같은 이상주의적인 나라를 소망하는 것이 왼쪽이고 하나님 말씀대로 살자고 하는데 오른쪽이었던 것이에요. ですから、今ですね、韓国の政治が揺れているのもこのような思想によって、右か左かということで分かれていたりもするんです。 그런데 문제가 있어요. 問題は何かというと、 왼쪽을 주장하든 오른쪽을 주장하는 사람이 누구예요? この 사람이요, 그죠? 人が左だ、右だとただ人が言っているということが問題なんです。 하나님의 나라를 얘기해야 될 사람이 그걸 얘기하려면 어떻게 해야 돼요? 神様の国を語りたいのであれば、右か左を語るんではなくて、 바른 생활을 해야 돼요. 한마디로 바른 생활. 그죠? 正しい生活、神の御言葉に基づいた正しい生活をしなければならないということです。 그 바른 생활을 못하니까 왼쪽에 있는 사람들이 호라 니들 그런 거 해서 되냐 안 된다라고 문제를 일으킨 나라가 우리나라인 겁니다. 左か右かが大事ではなくて、左の人も右の人も神様の御言葉の通りに生きられないから左は右を見て批判し、右は左を見て批判しているだけです。 그러므로 크리스천의 바른 국가론, 바른 사상은 어떠한 것이겠습니까? 私たち神様を信じる者としてどのように
私たちが生きるべきでしょうか。 크리스천은요 왼쪽도 아니고 오른쪽도 아닌 거예요. 私たち神様を信じる者は右にも左にもそれてはならないと聖書に書いてあります。 하나님의 나라를 소망하며 의를 행하는 것이 하나님의 나라의 방법인 거예요. 右でもなく左でもなく神様の国だけを見上げて生きるのがクリスチャンです。 오늘 우리에게 말씀하신 내용이 바로 그것이에요. 私たちに今日語ってくださっている御言葉も同じことを言っています。 눈에 보이는 사람들을 위해서 누가 살 것이냐? あなた方は目に見える人のために何かのために生きるんですか？ 하나님의 영광을 위해서 살아라라고 얘기하는 것입니다. 永遠の神様の栄光のために生きなさいと進めているんです。 두 번째로 얘기할 것은 2절의 말씀 우리 다 같이 봉독하겠습니다. 2番目に申し上げたいことです。2節を読みますね。日本語で3。はい。ですから、施しをするとき、偽善者たちが人に褒めてもらおうと、街道や通りでするように、自分の前でラッパを吹いてはいけません。誠にあなた方に言います。彼らはすでに自分の報いを受けているのです。 2절 말씀입니다. 시작. 그러므로 구제할 때 외식하는 자가 사람에게서 영광을 받으려고 회당과 거리에서 하는 것 같이 너희 앞에 나팔을 불지 말라. 진실로 너에게 이르노니 그들은 자기 상을 이미 받았느니라. 아멘. 할렐루야. 아멘. 자, 여기서 2절에 한 부분을 뺀다면 나팔을 분다라는 얘기가 있습니다. 2節にラッパを吹くという言葉がありますが、 자, 나팔을 부는 이유가 무엇입니까? 皆さんなぜラッパを吹くんですか？ 나팔을 부는 이유는 외식하는 사람들이 자신들이 대중에게 뭔가를 알려고 하는 것을 나팔을 분다라는 것입니다. 日本語はホラを吹くという言葉がありますけど、ホラを吹くっていうのは嘘をつくことですけど、このラッパを吹くということはどういうことかというと、自分がこんなことをしたということを人に見せるということです。 그 사람들에게 알리고 그 다음에는 그것을 통해서 자기가 영광을 받고 싶은 거예요. なぜ人にわざわざ知らせるかというと、褒められたいからです。 이것이 나팔을 분다는 의미인 これ 거죠. がラッパを吹くという意味です。 당시에 이스라엘은 세 가지의 파가 주류파가 있었습니다. イスラエルには当時3つの大きな派があったんですけれども、 오늘 파 얘기를 좀 자주 하는 것 같은데. グループですね。グループ3つのグループがありましたけど、 먼저 바리새파가 있었죠. まずパリサイ派という人たち、 사두개파가 있었습니다. サドカイ派という人た 그다음에 ち、 에세네파가 ま 있었어요. たエッセネ派という人たち。 성경에는 바리새파와 사두개파가 주로 등장하고 있고 この3つのうちサドカイ派とパリサイ人がよく聖書には登場します。 에세네파는 단어는 등장하고 있지 않지만 세례 요한이 에세네파였습니다. 聖書にはこのエッセネ派については言及されていませんけれども、清い生活をすることを心がけていた、ヨハネバプテスマのヨハネのような人はエッセネ派でありました。 이스라엘도 나라니까 정치 활동을 할 수 있겠죠. 当然イスラエルも国です、国家ですから政治がありました。 그래서 예루살렘을 중심으로 거기서 모여든 사내들인 공회 70인이 모인 그러니까 국회의원이 모인 의회죠. 그것을 사내들인 공회라 그러는데 주로 그쪽의 멤버는 사두개인들이 정치를 장악하고 있습니다. そして、中心を握っているのはサドカイ人を中心として70人で構成されているサンヘドリンという公会議事堂がありまして、そこで議会がいつも開かれていました。 주에는 시나고그라는 회당이 있는데 그런 회당을 중심으로 지방자치회가 있겠죠. 그런 지방자치회 예를 들면 야마나시 켄 지지가 있잖아요. 그런 사람들 어떠한 지지 이런 지방에 있는 사람들의 정치를 하는 사람들을 바리새파라고 이렇게 얘기했습니다. そしてそれはサドカイ人が中心であってまいりましたけれども、そのシナゴーグが周辺にありまして、そこはサドカイ人たちパリサイ人たちが中心にですね、今で日本でいうと、今山梨県知事とかそのような風な組織がありました。 그래서 바리새파 같은 경우에는 지방에 있는 세력들이니까 자기를 나타내려고 굉장히 노력을 많이 합니다. パリサイ人たちは今申し上げたようにその地方の政治を司る人ですから、自分たちはこんなことやってるあんなことやってるということを見せる必要があったと思われます。 그래서 바구니에다 구제 물품을 두고서 길거리에서 사람들에게 놔주는 거예요. そして自分たちはこんな活動をやっていますということを見せるために人前でですね、通りで自分たちが救済をするときにカゴを持って行って、そのカゴを持って見せながら私たちが今これを配ってます、救済していますということをアピールしました。 그런 목적은 그 힘든 사람, 어려운 사람들을 위해서 하는 것이 아니라
나는 이런 정치 활동을 하고 이렇게 나는 좋은 걸 많이 하고 있어요. 자기의 입장을 갖다가 내세우기 위함이었던 거죠. それはなぜそのようにしたかというと、本当にその人たちを助けたいというよりは、私たちはこんな救済をやってます、活動をやっています、認めてくださいというためのものでありました。 어디서 많이 보는 장면 아닙니까? どこかで見たことがありますか？ 어디 가서 꼭 사진만 찍고 오는 정치가들 많지 않습니까? どこかのですね、地方に行って写真を撮ってくる政治家たちもいるんじゃないですか。 나는 이런 사람한테도 관심을 가지고 있습니다. 私はこんな活動をやっているというふうに写真を撮ってそれをアピールする政治家たちを見たことがあると思います。 겉모습뿐이고 속마음은 그렇지 않았다는 것이죠. でも本当にその人たちがその企業を本当に助けているかというとそうではないと。 사람들의 눈만을 즐겁게 하는 것입니다. それは人の目をくらますためであります。 그러나 진정 하나님께서는 그들의 속마음을 바라보고 계십니다. でも神様は見ておられるのはその人の心の中心を見ておられます。 그런 사람을 보고 하나님은 인정해 주시지 않을 겁니다. 人前で見せるために認めてもらうためにする人を神様は認めてくださいませ 그래서 ん。 그런 사람들은 이미 자기가 광고하고 효과를 다 보고 맛을 봤으니 너의 상은 그것으로 충분하다라고 말씀하고 있는 것입니다. それだけではなくて2節に書いてあるように、もうあなた方はそのように人に認めてもらいたくてやっていることは見せたんだから、人からも褒められてそれで終わりですとおっしゃいます。 오늘날에도 우리 주변에 그런 많은 일들이 있습니다. 私たちの周りにもそんなことはたくさん見られます。 하나님은 우리의 마음을 보십니다. 神様は私たちの心を見ておられます。 참된 자선은 가난하고 어려운 그런 그 사람들을 위해서 하는 자선일 줄로 믿습니다. 本当の慈善、本当の慈しみ、施しというのは本当に返すことができない人、そして自分がやったことも忘れるようにやることであります。 그것은 마치 그리스도께서 이 땅에 와주셔서 우리를 위하여 그 몸과 피를 흘리심과 같습니다. それはイエス・キリストが私たち罪人のためにご自身の血と水を全部流してくださってまで私たちを救い出してくださった心と全く同じです。 에베소서 5장 1절과 2절은 이렇게 기록합니다. エペソ人への手紙の5章の1節2節をお読みします。日本語でお読みします。ですから愛されている子供らしく神に倣うものとなりなさい。また愛のうちに歩みなさい。キリストも私たちを愛して私たちのためにご自分を神への捧げ物また生贄として香ばしい香りを捧げてくださいました。 한국어로 읽습니다. 시작. 그러므로 사랑을 받는 자녀같이 너희는 하나님을 본받는 자가 되고 그리스도께서 너희를 사랑하신 것 같이 너희도 사랑 가운데서 행하라. 그는 우리를 위하여 자신을 버리사 향기로운 제물과 희생제물로 하나님께 드리셨느니라. 아멘. 그리스도께서 사랑하신 것 같이 겉모습이 아니라 마음으로 해야 될 줄로 믿습니다. イエス・キリストが私たちを愛してくださったと同じように、見せかけではなく儀式ではなく、同じ心を持って私たちもそのような姿で歩みたいと思います。 마지막으로 우리가 구제, 선한 일을 행할 때 어떻게 해야 되느냐 3절과 4절은 그것에 대해서 말씀하고 있습니다. 最後に、では良い行いをするときにはどのように施しをするときの姿勢について3節4節に書いてありますので見たいと思います。3節4節3、はい。あなたが施しをするときは右の手がしていることを左の手に知られないようにしなさい。あなたの施しが隠れたところにあるようにするためです。そうすれば隠れたところで見ておられるあなたの父があなたに報いてくださいます。 한국어로요. 시작. 너희는 구제할 때 오른손이 하는 것을 왼손이 모르게 하여 너의 구제함을 은밀하게 하라. 은밀한 중에 보시는 너희 아버지께서 갚으시리라. 아멘. 아멘. 오른손이 하는 것을 왼손이 모를 만큼 은밀하게 하라고 말씀하십니다. 自分の右の手が今やっていることを左手がわからないぐらい、隠れたところで見ておられる神様に見ておられるようにしなさいとおっしゃいました。 나 이런 일 합니다 하고 사람한테 얘기하는 것이 아니라 숨어서 하라고 말씀하고 있습니다. これは私がこんなことやってますということではなくて、隠れてすること、自分がやっていることも自分が忘れるぐらいにやることであります。 자기가 한 일에 대해서 자만심과 자족감 그런 것을 가지고 하는 것이 아니라 진정으로 해야 됩니다. 私がやったことについて自己満足で終わるのではなくて、忘れてしまうぐらい隠れてやることです。 자기를 나타내고 그렇게 하는 행동은 위험한 행동입니다. 自分を表そうと思う誘惑、これは私たちが気をつけるべきところです。 그래서 은밀한 중에 마음을 다
다해서 구제할 수 있도록 우리는 힘써야 되겠습니다. ですから私たちが隠れて見ておられるところのことを神様が見てくださるように隠れてやることを心がけなくてはなりません。 마지막 때는 우리가 하나님 앞에 모두 다 앞에 가서 심판을 받게 됩니다. 最後の時には私たちの愛する神様の前に立って裁きを受けることになります。 어떤 사람은 그 앞에서 하나님 나는 이러한 일도 했고 저러한 일도 있고 하고 자랑을 할 것입니다. ある人は神様の前に行く時に神様私は生きている間こんなこともあんなこともやってきましたと報告するかもしれません。 그런 사람 중에 어떤 사람은 하나님께서 너는 이미 이 세상에서 영광을 다 받았으므로 너에게 줄 것이 아무것도 없다 이렇게 말씀하십니다. 神様はそのように報告してくるものに対してあなたは人に見せるためによく地上で頑張ったからもう地上でもう褒められたでしょあなたにご褒美はありませんとおっしゃいます。 어떤 사람은 하나님께 이렇게 얘기할 것입니다. ある人は神様の前に立つ時にこう言うかもしれません。 하나님 저는 정말 부족한 사람이었습니다. 神様私は生きている間本当に足りない人間でありました。 하나님 앞에 자랑할 것이 아무것도 없습니다. 神様の前に今立っておりますけれどもご報告申し上げるようなことは何一つござ 부족한 いません。 저를 용서해 주십시오. どうぞ憐れみによって私を憐れんでください。助けてくださいと。 그때 주님께서는 너는 나에게 내가 줄일 때 먹을 것을 주었고 헐벗을 때 옷을 주었다라고 말씀하십니다. そのような時に神様はおっしゃるんですね。あなたは私がお腹空いている時に食べさせてくれたし、私が寒くて凍えている時には服を持ってきてくれたじゃないか。 주님, 내가 언제 그런 것을 했습니까? イエス様、私そんなことあなたに差し上げた覚えは全くありません。 주님께서는 적은 소자에 한 것이 내게 한 것이다라고 말씀하십니다. イエス様はその時に、いやいやあなたがあの時一番弱いもの、助けが必要な人、返すことができない人にやったことは実は私にやったことなんですよと言ったんです。 결론의 말씀입니다. 結論です。 아담과 하와가 범죄하게 된 것도 보암직도 하고 먹음직도 한 것 때문이었습니다. アダムとエバが罪を犯した最初のきっかけも見るに好ましく食べるにふさわしいなと美味しそうだなと思うものだったんです。 눈에 보이는 것이 얼마나 보이는 것에 사람이 얼마나 연약합니까? 私たちが目に見えるものに弱いということのこれが証じゃないでしょうか。 특히 이 세상이 그렇지 않습니까? 世の中はもっとそうですよね。 제가 조금 어려운 여러분도 같은 시대니까 좀 어렸을 때는 부모님들이 야 테레비 보지 마 테레비는 바보 상자야 이런 얘기 들어보신 적 있지 않습니까? 若い人はこんな話聞くとね、って思うかもしれませんけど、私ちっちゃい頃はですね、私小さい頃は白黒テレビでしたけれども、テレビをですね、つけることものすごく両親に叱られました。そしてテレビをつけると、バカになるよ。ごめんなさいね、悪い言葉ですけど、頭悪くなるよ。おバカちゃんになるよって言われましたね。 그렇게 자기 생각 없이 그것에 중독되어 간다는 얘기를 하는 것이죠. それはなぜかと言いますと、一方的に流れてくる動画、一方的に私の意思と関係なく流れてくるものをずっと見続けていると、あなたは自分の考えがなくなるということです。 지금은 그것보다 더 심각한 시대에 살고 있습니다. 皆さん若い人たちはもうこんな話当たり前じゃないんですか？当たり前に動画たくさん見れるんでしょ？ 눈에 보이는 것에 연약한 인간은 この目に見えるものに人間が弱いということを知ってるからです。 그것을 듣고 또 들으면서 자기도 모르는 사이에 쇠뇌되어져 갑니다. 自分が選んだはずがない動画がどんどん好みに合わせてどんどん出てくるような時代に私たちは本当に弱いんじゃないですか？ 진정 하나님께서 무엇을 원하시는지를 우리가 생각하고 깨달아야 되는데 神様が私たちに何を望んでおられるのか、何を語りたいのか、耳を傾け、そして心で受け止めなければならないのに、 하나님께서 그 생각을 가져야 되는데 자기도 모르는 사이에 사상이 오염되고 쇠뇌가 되어버리면은 神様の御心を受け取るのに私たちが鈍いものでありながら、さらにそれにもっと追いかけて、もっと私たちの思想を曲げてくるようなものを見て聞くのであります。 그래서 회복되기는 너무나도 힘든 것입니다. それを私たちが回復するのは本当に難しい。中毒になるからです。 눈에 보이는 것은 너무나 우리 인간이 약한 것입니다. 私たちの目に見えるものに弱いということを認めるべきです。 그러므로 사람에게 보이려고 하는 것 또한 문제일 것입니다. ですから私たちが目に見えるものに弱いということは、目に見えるものを認めてもらいたい、人に認めてもらいたい、見て見えるものに認めてもらいたいという誘惑がいつもあるということを覚えておかなくてはなりません。 자기가 가지고 있는 이 육에 대해서 철저히 죽지 아니하면 自分が持っているこの欲、認めてもらいたい、承認欲求、これがあるということを認めて、それに勝つことを心がけていなければ、 사람을
사람에게 인기를 얻기 위해서 사는 인생이 되어버립니다. 人に褒められたい、人に認めてもらいたい、褒められたい、いいねをもらいたい人生になってしまいます。 은밀히 보시고 계시는 하나님을 알고 믿고 있다면 もし神様が私たちを見えないところでもちゃんと見ておられるということを本当に知っているのであれば、 사람이 보지 않고 혼자 있을 때에도 誰が見ていなくても 하나님을 기쁘시게 하는 것을 선택하며 생활할 것입니다. 神様が喜ばれることが何なのか、神様の栄光は何なのかいつも悩むはずです。 아무도 보지 않는 것 같지만 誰も見てないと思いますか？ 하나님께서 보고 계십니다. 神様は見ておられますよ。 주님께서 우리를 평가하십니다. 神様が判断してくださいます。 그러면 우리는 무엇을 먹든지 마시든지 무엇을 하든지 다 하나님의 영광을 위하여 살아야 될 줄로 ですから 믿습니다. 私たちは食べるにも飲むにもすべて何をするにも神の栄光のためにしなさいという御言葉の通りに生きたいです。お 기도하겠습니다. 願いします。 은밀히 보시는 하나님, 가끄레테 이르 도코로데 미테오라를 감히삼아 오늘도 나의 마음을 다 알고 계시오. 하나님의 자녀답게 살기를 원하시는 하나님. 私のことを全部知っておられて神様の子供らしく生きることを願っておられる神様. 자신의 발걸음이 사람에 보이려고 하는 발걸음이 아니라 하나님을 기쁘시게 하는 삶이 되도록 인도해 주시옵소서. 지분의 아요미가 히토 요로코바세르 모노데 아나쿠 가미사마오 요로코바세르 이키가타であるように導いてください。主イエスキリストの皆によってお祈りいたします。アメン。